އަލައިކުމް. ރާއްޖޭގެ އެންމެ ބޮޑު ފުޓްސަލް މުބާރާތުގަ މިހާރު އަނެއްކާވެސް ކަނޑައެޅިގެން މިދިޔައީ ޅަވިޔަނި އަތޮޅުގެ ޗެމްޕިއަން ޓީމް އަދި ހަމައެއާއެކީގަ މީމު އަތޮޅުގެ ޗެމްޕިއަން ޓީމް. ޅަވިޔަނި އަތޮޅުގެ ފައިނަލް މެޗް ވަރަށް ވާދަވެރި މެޗަކަށް ވެގެން މިދިޔައީ. ނައިފަރާ ވާދަކޮށް 2-1ކުން ކުރެންދޫ މެޗް ކާމިޔާބުކުރީ. މެޗުގެ ހަމަ އެންމެ ފަހު ވަގުތު ކާމިޔާބުކުރި ގޯލާއެކީގަ މެޗުގެ ފުރަތަމަ ގޯލް އަދި 2-1ކުން މެޗް ކާމިޔާބުކުރީ. މެޗުގެ ފުރަތަމަ ގޯލް ޖަހާ ކުރެންދޫ ޓީމަށް ލީޑް ނަގައިދިނީ އަބްދުލް ވާހިދު އިބްރާހިމް. އޭގެ ފަހުން ނައިފަރުން ނަތީޖާ ހަމަހަމަކުރީ މުހައްމަދު އިޒާން އަލީގެ ގޯލުން. އެހެންނަމަވެސް މެޗުގެ އެންމެ ފަހު ވަގުތު މުހައްމަދު ނަބީހް ގޯލެއް ޖަހާ މިވަނީ ކުރެންދޫ ޓީމަށް މުބާރާތުގެ ތަށި ޔަގީންކޮށްދީފަ. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ކުރެންދޫ ޓީމުގެ ފުރަތަމަ ގޯލް ކާމިޔާބުކޮށްދިން އަބްދުލް ވާހިދު އިބްރާހިމް. މީގެ އިތުރުން ޅަވިޔަނި އަތޮޅުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ވާޑު އަދި އަބްދުލް ވާހިދު އިބްރާހިމް. މި އަތޮޅުގެ، ޅަވިޔަނި އަތޮޅުގެ ޓޮޕް ސްކޯރާއަކީ ނައިފަރު ޓީމްގެ ހުސެއިން ފައިސަލް ފައިޓޯ. މި ކާމިޔާބީއަކީ އަނެއްކާވެސް ކުރެންދޫ މި ކާމިޔާބީއާއެކީގަ ޒޯނަށް ދާއިރުގަ އިތުރަށް ވަރުގަދަވެގެން ދާނެ ކަމުގެ ޔަގީންކަން ކުރެންދޫ ޓީމުން ދޭ. މީ އަސްލު ހަމަ ވަރަށް މަސައްކަތް މުޅި ޓީމުގެ ހަމަ ކުޅުންތެރިންނާ މެނޭޖްމަންޓުން ވަރަށް މަސައްކަތް މިއަދު ހާއްސަކޮށް ސަޕޯޓަރުން މިއަދު މި ދިން ސަޕޯޓަކީ މި ޓީމަށް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން. ފައިނަލް މެޗު އަސްލު ވަރަށް ޓަފުކޮށް މި ދިޔައީ. އަސްލު މިދިޔަ އަހަރު ވެސް ހަމަ މި އަހަރު ވެސް ގްރޫޕް ސްޓޭޖުގަ ނައިފަރު އަތުން ބަލިވެފަ. އައިސް ފައިނަލުގަ އޭތި އަނބުރާލުން ހަމަ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދިޔަ. ވަރަށް ހަމަ ރަނގަޅު ފައިޓެއް ދޭ ޓީމެއް ނައިފަރު. ޒޯނަށް ހަމަ މިފަހަރު މި އުއްމީދު އަޅުގަނޑު ފުރަތަމަ ފެށިއިރު ވެސް ޓާގެޓަކީ ހަމަ ޒޯނު ފަހަނައަޅާ ރައުންޑް އޮފް 16އަށް އަދި ކުރެންދޫއަށް ނުވެފަ އޮތްކަމެއް އެހެންވެ އެއީ ޓާގެޓް. އަދި މުބާރާތުގެ ތަށި، މީމު އަތޮޅުގެ ތަށި ދިއްގަރުން ހޯދި ތަންކޮޅެއް ފަސޭހަ ފައިނަލަކަށް ފަހުގަ 4-1ކުން މަޑުއްވަރި ބަލިކޮށް މުބާރާތުގެ ތަށި ދިއްގަރުން އުފުލާލި. މެޗުގަ ހަތަރު ގޯލްގެ ތެރެއިން ތިން ގޯލް ކާމިޔާބުކުރީ އިސްމާއިލް ޒަޔާން އަދި އަނެއް ގޯލް ކާމިޔާބުކުރީ ހުސެއިން ފާރިޝް. މަޑުއްވަރި ޓީމްގެ ގޯލް ކާމިޔާބުކޮށްދިނީ ތޮލާލް ނަސީރު. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ތިން ގޯލް ކާމިޔާބުކުރި އިސްމާއިލް ޒަޔާން. މި އަތޮޅުގެ، އާދެ، މީމު އަތޮޅުގެ ޓޮޕް ސްކޯރާއަކީ ނާލާފުށި ޓީމްގެ ކުޅުންތެރިޔާ ނާލާފުށީގެ އަހުމަދު ރަފާހު. އަދި މީމު އަތޮޅުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ހޯދީ ފައިނަލުގެ ބަލިވި މަޑުއްވަރި ޓީމްގެ ފައިނަލް މެޗުގަ ގޯލް ވެސް ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔާ ތޮލާލް ނަސީރު. މި ދިއްގަރަށް ވެސް ވަރަށް ހާއްސަ ކާމިޔާބީއެއްގެ ގޮތުގަ އެމީހުން ފާހަގަކުރީ. ދިއްގަރުން ހަމަ މާލެ މި މެޗަށް، ފައިނަލް މެޗަށް ހަމަ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ވެސް ހަމަ އައިކަން ފާހަގަކޮށްލަން. މީ އަސްލު ހަގީގަތުގަ މިފަހަރު ހަމަ ވަރަށް ބޭނުންވި ތައްޓެއް ހަމަ މި ލިބުނީ. ވަރަށް އުފާވެއްޖެ ހަމަ. މީ ހަމަ އެންމެ ބޭނުންވި ތަށި މިފަހަރު. ފަށަން ބޭނުންވަނީ މީގެ. ދެން އިރާދަކުރެއްވިޔާ މި ފެށުނީ މުބާރާތް އަޅުގަނޑުމެން. ނިންމާނީ. ފައިނަލް މެޗު ކިހާ ޓަފް؟ ފައިނަލް މެޗު އުއްމީދު ކުރި ވަރަށް ވުރެ ފަސޭހަކޮށް މިދިޔައީ. އެކަމަކު ހަމަ ނިކުތީ ހަމަ ވަރަށް އުނދަގޫވާނެ ކަމަށް ބަލާއިރު ދެން ޓީމުގެ ހަމަ 100% މަސައްކަތް ހުރިހާ ކުދިން މޮޅުވީމަ މިދިޔަ ފަސޭހަ މި ކާމިޔާބު. ޒޯނަށް އަދި އަޅުގަނޑުމެން އަދި މުބާރާތް މި ފެށީ އިނގޭތޯ. ދެން އަދި އަޅުގަނޑުމެން މުބާރާތް ފަށާނީ އިރާދަކުރެއްވިޔާ ހަމަ ޒޯން ތަށިވެސް ހިފައިގެން ރަށަށް ދާން. މި ދެ އަތޮޅުގެ ޗެމްޕިއަން ޓީމް އަދި މީމު އަތޮޅުގެ ޗެމްޕިއަން ދިއްގަރަށް އަދި ޅަވިޔަނި އަތޮޅުގެ ޗެމްޕިއަން ކުރެންދޫއަށް ވެސް މަރުހަބާ ދަންނަވަން.